హాయ్ అండి, నమస్తే. వెల్కమ్ టు మై ఛానల్. ఈరోజు రెసిపీ వచ్చేసి మోతీచూర్ లడ్డు అండి. మనం ఇంట్లోనే చాలా సింపుల్గా ఈ లడ్డు అనేది తయారు చేసుకోవచ్చు. చాలా టేస్టీగా ఉంటుందండి. ముందుగా వచ్చేసి 1 కప్ శనగపిండిని తీసుకోవాలి. పంచదార, నూకండి ఉప్మా నూక, పాలు, నెయ్యి, కలర్, ఫుడ్ కలర్ అండి, జీడిపప్పు, బాదం పప్పు, ఇలాచీ పౌడర్, డీప్ ఫ్రైకి ఆయిల్. ముందుగా ఒక బౌల్ తీసుకుని అందులో 1 కప్ శనగపిండిని వేసుకోవాలి. నేను ఇక్కడ 1 కప్ శనగపిండిని యూజ్ చేశానండి. మీకు కావాలనుకుంటే ఎక్కువ యూజ్ చేసుకోవచ్చు. ఇలా శనగపిండిని ఈ బౌల్లో వేసేసుకుని తర్వాత ఉప్మా నూకండి. నేను ఇక్కడ 4 టేబుల్ స్పూన్స్ వరకు నూకను తీసుకున్నాను. ఇలా నూకను కూడా యాడ్ చేసిన తర్వాత అందులో పాలండి 3 టేబుల్ స్పూన్స్ వరకు తీసుకోవాలి. ఇలా కొలతలతో కనుక చేసుకుంటే లడ్డు అనేది చాలా బాగుంటుందండి. తర్వాత ఇవన్నీ ఒకసారి బాగా మిక్స్ చేసుకోవాలి. ఇలా ఒకసారి మిక్స్ చేసుకున్న తర్వాత అందులో వాటర్ వేసుకుని మళ్ళీ ఒకసారి బాగా కలుపుకోవాలి. ఇలా కొంచెం కొంచెం వాటర్ వేసుకుంటూ బాగా మిక్స్ చేసుకోవాలండి. ఒకేసారి వాటర్ వేయకూడదు, పిండి అనేది జారుగా అయిపోతుంది. ఇలా చూసుకుంటూ వేసుకోవాలి. ఇలా మొత్తం అంతా కలిసేలాగా, ఉండలేమీ లేకుండా ఈ పిండిని అంతా కలిసేలాగా బాగా మిక్స్ చేసుకోవాలి. చూసారు కదా, ఈ కన్సిస్టెన్సీ ఉండాలండి. తర్వాత ఒక గిన్నెలో కొంచెం వాటర్ వేసుకుని ఫుడ్ కలర్ని యాడ్ చేసుకుని ఇందులో వేసేసుకోవాలి. మీకు ఏ కలర్ కావాలనుకుంటే ఆ కలర్ వేసుకోవచ్చు. చూసారు కదా, ఈ విధంగా కలర్ఫుల్గా కనిపిస్తుంది. మీకు ఇష్టమైతే వేసుకోవచ్చండి, లేకపోతే లేదు. ఈ విధంగా మిక్స్ చేసుకుని పక్కన పెట్టుకోవాలి. తర్వాత ఒక ప్యాన్ పెట్టుకుని అందులో నెయ్యి వేసుకుని, నేను ఇక్కడ 2 టేబుల్ స్పూన్స్ నెయ్యి వేసుకున్నానండి. అందులో డ్రై ఫ్రూట్స్ని వేసుకోవాలి. మీకు ఇష్టమైన డ్రై ఫ్రూట్స్ని వేసుకోవచ్చు. ఇలా చిన్న చిన్న పీసెస్ లాగా కట్ చేసుకుని వేసుకోవాలి. ఇలా వేసుకుని బాగా ఫ్రై చేసుకోవాలి. చూసారు కదా, ఈ విధంగా ఫ్రై అయిన తర్వాత వేరే ప్లేట్లోకి తీసేసుకోవాలి. తర్వాత ఒక కడాయి పెట్టుకుని డీప్ ఫ్రైకి ఆయిల్ పెట్టుకోవాలి. నేను ఇక్కడ వచ్చేసి బూందీ గరిటె తీసుకున్నానండి. కొంచెం పెద్ద హోల్స్ ఇవి లేనప్పుడు మనకి చిల్లీల గరిటెలు ఉంటాయి కదా, అవి కూడా తీసుకోవచ్చు. దానికి కొంచెం ఆయిల్ అప్లై చేసుకుని అప్పుడు వేసుకోవాలి. నేను వచ్చేసి ఈ బూందీది తీసుకున్నాను అనమాట. ఇలా బాగా ఆయిల్ హీట్ అవ్వాలండి. ఆయిల్ హీట్ అయిన తర్వాతనే మనం వేసుకోవాలి. ఈ బూందీ గరిటెని తీసుకుని అందులో పిండి వేసుకుని ఇలాగా ప్రెస్ చేసుకుంటూ బాగా తిప్పుకోవాలి. బాగా ప్రెస్ చేసేయకూడదండి, కొంచెం లైట్గా ప్రెస్ చేయాలి. అప్పుడే షేప్ అనేది పర్ఫెక్ట్గా వస్తాయి. ఇలా కొంచెం కొంచెం వేసుకుంటూ మనకి సరిపడినంత వేసుకోవాలి. ఈ విధంగా వేసుకుంటూ లైట్గా ప్రెస్ చేసుకుంటూ తిప్పుకుంటూ ఉండాలన్నమాట. చాలా సింపుల్ అండి. బయట కొనుక్కుని తినే కంటే మనం ఇంట్లోనే ఇలాగా చాలా ఈజీగా చేసేసుకోవచ్చు. ఈ విధంగా అన్నీ వేసేసుకోవాలి. కానీ షేప్ మట్టుకి చాలా బాగా వచ్చాయండి. కింద ఇంకా పిండి ఉంటుంది కదా, అది కొంచెం క్లీన్ చేసేసుకుని మళ్ళీ వేసుకోవాలన్నమాట. చూసారు కదా, చాలా కలర్ఫుల్గా చాలా బాగా వచ్చాయి. షేప్ కూడా ఈ విధంగా ఉంటే మనకి బూందీ అనేది చాలా పర్ఫెక్ట్గా వస్తుంది. చూసారు కదా, బాగా ఫ్రై అవ్వక్కర్లేదండి. ఈ విధంగా కొంచెం ఫ్రై అవుతే సరిపోతాయి. బాగా ఫ్రై అయిపోతే టేస్ట్ అనేది వేరేగా వచ్చేస్తుంది. ఈ విధంగా కొంచెం ఫ్రై అవుతే టేస్ట్ అనేది బాగుంటుంది. ఈ విధంగా ఫ్రై అయిన తర్వాత వేరే ప్లేట్లోకి తీసేసుకోవాలి. ఇలా నేను అన్నీ వేసుకుని పెట్టుకుంటున్నానండి. చూసారు కదా, చాలా బాగున్నాయి. చాలా సింపుల్ అండి. ఒక్కసారి ట్రై చేసి చూడండి. టేస్ట్ కూడా చాలా బాగుంటాయండి. ఈ విధంగా అన్నీ ఫ్రై చేసుకుని పెట్టుకోవాలి. ఇలా నేను అన్నీ ఫ్రై చేసి పెట్టుకున్నానండి. చూసారు కదా, చాలా కలర్ఫుల్గా చాలా బాగున్నాయి. ఇలాగా చేతితో స్మాష్ చేయొచ్చు, లేకపోతే మిక్సీలో వేసుకొని మిక్సీ చేసుకోవచ్చండి. నేను ఇక్కడ కొంచెం పెద్ద సైజు బూందీ గరిటె తీసుకున్నాను కాబట్టి మిక్సీ చేసుకుంటున్నాను. మీరు చిన్న సైజు తీసుకుంటే మిక్సీ చేయని అవసరం లేదండి. ఇలా కొంచెం బరగ్గా చేసుకోవాలి. ఒక 2
2 సార్లు తిప్పితే సరిపోతుంది. ఈ విధంగా చిన్న చిన్న పీసెస్ లాగా వచ్చేస్తాయి. ఈ విధంగా ఉంటే లడ్డు అనేది చాలా బాగుంటుంది. ఇలా చేసుకుని పక్కన పెట్టుకోవాలి. తర్వాత ఒక గిన్నె పెట్టుకుని అందులో 1 కప్ శనగపిండి వేసుకున్నాం కాబట్టి కొంచెం తగ్గించుకుని షుగర్ వేసుకోవాలండి. తర్వాత కొంచెం వాటర్ వేసుకోవాలి. ఇలా వాటర్ వేసుకుని కొంచెం సేపు కుక్ చేసుకోవాలండి. ఈ విధంగా బబుల్స్ వచ్చేంత వరకు కుక్ చేసుకుని ఇప్పుడు పాకం చూసుకోవాలి. చూసారు కదా తీగ పాకం వచ్చింది. ఈ విధంగా వచ్చిన తర్వాత వెంటనే కొంచెం ఇలాచీ పౌడర్ని వేసేసుకోవాలి. ఇది వచ్చేసి తీగ పాకం రావాలండి. బాగా ముదిరిపోనకూడదు. వెంటనే తీగ వచ్చినప్పుడు పాకం వచ్చినప్పుడు వేసేసుకోవాలి. తర్వాత ఇలా మిక్సీ చేసి పెట్టుకున్నాం కదా ఆ బూందీని కూడా ఇందులో వేసేసుకోవాలి. ఇలా అంతా వేసేసుకుని బాగా మిక్స్ చేసుకోవాలండి. పాకం అంతా దీనికి పట్టేంత వరకు బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకుని కొంచెం సేపు మూత పెట్టుకుని ఉంచేసుకోవాలండి. ఈ విధంగా అయిన తర్వాత అందులో కొంచెం నెయ్యి యాడ్ చేసుకోవాలి. నెయ్యి వల్ల టేస్ట్ అనేది మరింత పెరుగుతుంది. నెయ్యి ఎంత ఎక్కువ వేసుకుంటే లడ్డు టేస్ట్ అంత బాగుంటుందండి. ఈ విధంగా నెయ్యి అనేది వేసుకోవాలి. ఇలా వేసుకుని ఒకసారి బాగా కలుపుకోవాలి. దాంట్లో ముందుగా ఫ్రై చేసి పెట్టుకున్నాం కదా డ్రై ఫ్రూట్స్ని, కాజు బాదంని, అవి కూడా ఇందులో వేసేసుకుని ఒకసారి మిక్స్ చేసేసుకోవాలి. ఇలా మిక్స్ చేసేసుకుని కొంచెం కొంచెంగా తీసుకుని ఉండల్లాగా పెట్టేసుకోవాలి. మీకు ఎంత సైజు ఉండ కావాలనుకుంటే అంత సైజులో చేసుకోవచ్చండి. నేను ఇక్కడ చిన్న చిన్న ఉండలు అనేవి చేసుకుంటున్నాను. చూసారు కదా జ్యూసీ జ్యూసీగా చాలా బాగుంటాయి. ఈ విధంగా ఉండలాగా చేసేసుకోవాలి. ఇక్కడ చిన్న సైజు ఉండ అనేది చేసుకున్నానండి. చూసారు కదా చాలా బాగున్నాయి. ఇలా నేను అన్నీ చేసుకుని పెట్టుకుంటున్నాను. బయట షాప్ టేస్ట్ కంటే మనం ఇంట్లో చేసుకుని టేస్ట్ చేస్తే ఆ టేస్ట్ వేరు కదండి. చూసారు కదా ఈ విధంగా నేను అన్నీ చేసుకుని పెట్టుకున్నాను. టేస్ట్ మట్టుకి సూపర్ ఉంటాయండి. ఇలా తప్పకుండా ట్రై చేసి నాకు ఎలా ఉందో కామెంట్ చేయండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.